আসানসোলের একটি জলাশয় থেকে অজ্ঞাত পরিচয় এক কিশোরীর মৃতদেহ উদ্ধার করা হয়েছে। স্থানীয়রা ওই দেহ দেখতে পেয়ে পুলিশকে খবর দেয়। ঘটনাস্থলে পুলিশ এসে পরে ওই দেহ উদ্ধার করে নিয়ে গিয়েছে। খুন না আত্মহত্যা তা তদন্ত করে দেখছে পুলিশ। আসানসোলের হীরাপুর থানার অন্তর্গত বিসি কলেজ লাগোয়া জলাশয়ে অজ্ঞাত পরিচয়ের এক কিশোরীর দেহ উদ্ধারের ঘটনায় চাঞ্চল্য ছড়িয়েছে। মঙ্গলবার সকালে স্থানীয়রা ওই জলাশয়ে কালো জামা পরিহিতা কিশোরীর দেহ জলে ভাসতে দেখে হীরাপুর থানায় খবর দিয়েছিল। ঘটনাস্থলে পুলিশ পৌঁছে দেহ উদ্ধার করে আসানসোল জেলা হাসপাতালে নিয়ে যায়। সেখানে চিকিৎসকেরা পরীক্ষা করে মৃত বলে ঘোষণা করে। পুলিশ সূত্রে খবর, ওই কিশোরীর বাড়ি ধরমপুর অঞ্চলে। अभी तक आई नहीं, तो हम लोग पूरा खोजे। आपका शाम को 3 बजे से लेके आपका 8-9 बजे तक खोजे। अच्छा। 10 बजे तक भी खोजे, नहीं मिला। अच्छा। रात में सुबह को आए हैं तो हमको एक आदमी बताया, आपका क्या बोलते हैं, बीसी कॉलेज का बताया कि भैया आपका ऐसा थाना में रिपोर्ट से बात की। तो बोले कि आपका घर वालों का ऐसा जब मिला है एक लेडीज़ का। तो भाई हम लोग आगे देखे तो मेरा बहनों ही आगे देखा, बोले हाँ यही है। क्या नाम है लड़की का? अलकमा फातिमा।